궁궐의 새벽은 늘 고요했습니다. 새들의 울음조차 감히 침묵하는 곳. 하지만 그날 새벽, 창덕궁의 후원에서는 낯선 숨소리가 들려왔습니다. 한 젊은 궁녀가 있었습니다. 그녀의 이름은 연희. 20살이가 넘은 나이, 하얀 도포를 입고 은은한 등불 아래 서 있었습니다. 그녀의 눈빛에는 두려움과 설렘이 동시에 깃들어 있었습니다. 그녀는 지금 왕을 기다리고 있었기 때문입니다. 그 왕은 조선의 젊은 군주, 정운대군. 국가의 안정을 위해 단 하루의 감정도 허락되지 않는 자리의 사람이었습니다. 하지만 그는 금기를 깨버렸습니다. 그의 마음은 이미 한 궁녀에게 향해 있었으니까요. 연희는 처음 왕을 본 날을 잊지 못했습니다. 비 오는 여름날, 정운대군은 우산도 쓰지 않은 채 후원으로 걸어 들어왔습니다. 그의 옷은 젖었지만 눈빛은 맑았습니다. 그녀가 수줍게 다가가 옷자락을 받쳤을 때 그는 짧게 미소 지었습니다. 그대 이름이 무엇이오? 그 한마디가 그녀의 인생을 바꿨습니다. 그날 이후 왕은 자주 그녀를 찾았습니다. 그녀의 목소리를 들으면 마음이 평온해진다고 했습니다. 서책을 읽다가도 신하들과의 회의 도중에도 그의 생각은 늘 그녀에게 머물렀습니다. 하지만 궁에는 벽이 많았습니다. 사랑은 숨을 곳이 없었습니다. 밤마다 그들은 그림자처럼 만났습니다. 아무도 모르게, 아무도 볼 수 없게. 그들의 만남은 점점 대담해졌습니다. 왕은 자신의 침전 근처에 연희를 머물게 했습니다. 그녀는 궁녀 중에서도 특별한 존재가 되었죠. 하지만 그것은 동시에 죽음의 그림자를 불러오는 일이었습니다. 왕의 여인은 오직 왕비뿐이었습니다. 궁녀가 왕의 여인이 되는 순간, 그녀는 죄인이 되는 것이었습니다. 그러던 어느 날, 비밀은 새어나갔습니다. 한 내관이 밤중에 왕의 침전 문 앞에서 연희의 그림자를 보았습니다. 다음 날, 중전은 직접 후궁들을 불러 모았습니다. 그리고 조용히 물었습니다. 그 아이가 누구냐? 궁 안의 공기가 얼어붙었습니다. 아무도 대답하지 않았습니다. 하지만 모든 눈빛이 한 사람을 향했습니다. 연희. 그날 밤, 그녀는 왕을 마지막으로 만났습니다. 정운대군은 아무 말 없이 그녀의 손을 잡았습니다. 그리고 낮은 목소리로 속삭였습니다. 그대는 내 죄이자 내 구원이요. 그녀는 울지 않았습니다. 다만 고개를 숙이며 말했습니다. 전하, 이 사랑은 바람과 같습니다. 잠시 불었다가 사라질 뿐입니다. 그날 밤, 그들은 마지막 포옹을 나눴습니다. 등불이 꺼지고 밤새 비가 내렸습니다. 붉은 연꽃 한 송이가 연못 위에 떨어졌습니다. 그것은 그들의 사랑의 끝이자 시작이었습니다. 새벽이 지나고 창덕궁의 하늘은 잿빛으로 물들었습니다. 연희는 그날 밤 이후 다시는 왕을 만날 수 없었습니다. 그녀의 처소는 후궁들의 시선에서 멀리 떨어진 작은 누각으로 옮겨졌습니다. 누군가의 명령이었습니다. 누구의 뜻인지는 몰랐습니다. 하지만 그녀는 알고 있었습니다. 중전의 눈이 자신을 향하고 있다는 것을. 그 무렵, 궁궐에는 이상한 소문이 돌았습니다. 젊은 군주가 궁녀 한 명을 총애한다더라. 그 아이가 왕의 곁에서 서책을 읽는다더라.
밤마다 등불 아래 두 사람이 함께 있다더라. 소문은 순식간에 불길처럼 번졌습니다. 그리고 그 불길은 왕비의 마음을 태우기 시작했습니다. 중전은 단정한 얼굴로 왕에게 말했습니다. 전하, 후궁들이 두려워하고 있사옵니다. 무슨 말이요? 어찌 한 궁녀가 전하의 마음을 얻어 궁중의 질서를 흔들겠사옵니까? 정원대군은 아무 대답도 하지 않았습니다. 대신 고개를 돌렸습니다. 창문 밖에서는 바람이 붉은 단풍잎을 흩날리고 있었습니다. 그 순간 중전의 목소리가 낮게 깔렸습니다. 전하, 나라의 근본은 도리에서 비롯됩니다. 도리가 무너지면 왕도 무너집니다. 그 말은 곧 경고였습니다. 그날 밤, 연희는 내관들에게 불려 나왔습니다. 상궁마마께서 부르신다. 그녀는 아무 말 없이 따라 나섰습니다. 길고 어두운 복도를 지나 작은 정각으로 들어섰을 때 중전은 조용히 차를 따르고 있었습니다. 그대가 연희인가? 예, 마마. 전하의 곁에서 책을 읽어드렸다진 그저 서책을 읽어드린 것뿐이옵니다. 중전의 미소는 차가웠습니다. 그것뿐이라면 좋겠구나. 그녀는 천천히 찻잔을 내려놓았습니다. 이 궁에는 수많은 여인들이 있단다. 하지만 왕의 눈에 든 이는 단 한 명이었지. 그대가 바로 그 아이란 말이냐. 연희는 고개를 숙였습니다. 눈물이 떨어질 듯 말 듯. 목이 떨렸습니다. 마마, 그저 전하를 존경할 뿐이옵니다. 존경이라. 참 고운 말이구나. 중전은 일어나 그녀의 앞에 다가왔습니다. 하지만 이 궁궐에서 존경과 사랑은 종이 한 장 차이란다. 그녀의 손끝이 연희의 턱을 들어 올렸습니다. 그대, 살아남고 싶다면 입을 다무는 것이 좋을 게다. 그날 밤, 연희는 처소로 돌아와 하얀 비녀 하나를 꺼냈습니다. 왕이 직접 건네준 것이었습니다. 이 비녀는 내 마음이요. 언젠가 다시 만나면 돌려주시오. 그녀는 비녀를 품에 안고 조용히 울었습니다. 밖에서는 가을비가 내리고 있었습니다. 그 비는 마치 그녀의 운명을 씻어내는 듯 끝없이 내렸습니다. 며칠 뒤 왕에게 보고가 올라왔습니다. 전하, 연희가 병을 얻었사옵니다. 병이라니? 열이 높고 기침이 심하다 하옵니다. 정운대군은 자리에서 벌떡 일어섰습니다. 의관을 보내라. 아니, 내가 직접 가겠다. 하지만 대신들이 앞을 막았습니다. 전하, 지금은 부적절하옵니다. 궁녀 한 명의 병으로 나라의 근본을 흔드실 겁니까? 왕의 눈빛이 차갑게 변했습니다. 나라의 근본이 백성이듯 그녀 또한 나의 백성이다. 그는 옷자락을 휘날리며 밤의 궁으로 걸어갔습니다. 연희의 방에는 등불 하나가 꺼져가고 있었습니다. 그녀는 창백한 얼굴로 누워 있었습니다. 왕이 들어서자 그녀는 미약한 미소를 지었습니다. 전하, 오셨사옵니까? 그대, 어찌 이리... 그녀는 힘겹게 속삭였습니다. 전하, 저는 두렵지 않사옵니다. 단지 전하의 마음이 멀어질까? 그게 두렵사옵니다. 그 순간 왕의 눈가에 눈물이 고였습니다. 그는 그녀의 손을 잡고 말했습니다. 그대는 내 마음의 연꽃이요. 그대가 시들며
나 또한 무너질 것이오. 밖에서는 천둥이 울렸습니다. 하늘이 분노하는 듯했습니다. 그날 밤, 궁궐 위에는 피처럼 붉은 번개가 내리쳤습니다. 비는 사흘 동안 내렸습니다. 창덕궁의 하늘은 무겁게 가라앉아 있었습니다. 그 비가 멈추던 날, 모든 것이 달라졌습니다. 연희의 병은 더 깊어졌습니다. 의관들은 고개를 저었고, 왕은 밤마다 기도를 올렸습니다. 하늘이시여, 그녀를 데려가지 마옵소서. 하지만 하늘은 아무 대답도 하지 않았습니다. 오히려 새벽마다 짙은 안개만 내려앉았습니다. 그 무렵, 중전은 비밀리에 상궁들을 불러 모았습니다. 그녀의 눈빛은 더 이상 미소가 아니었습니다. 그 아이를 더 이상 두어서는 안 된다. 마마, 왕의 노여움이 크실 겁니다. 그렇다면 내 노여움은 작을 줄 아느냐? 그녀는 차갑게 웃었습니다. 왕이 사람의 도리를 잊었다면 내가 대신 도리를 세워야 하지 않겠느냐? 그날 밤, 궁궐의 후원 연못에 등불 하나가 떠올랐습니다. 그리고 잠시 후, 그 등불은 바람에 꺼졌습니다. 다음 날 아침, 궁녀 하나가 연못가에서 발견되었습니다. 차가운 물 위에 떠있는 붉은 비녀 하나, 그것은 바로 왕이 건네준 그 비녀였습니다. 정원대군은 보고를 받고 말없이 걸었습니다. 그의 발소리는 돌길 위에서 무겁게 울렸습니다. 연못가에 이르렀을 때 그는 한참 동안 말을 잃었습니다. 바람이 불었습니다. 물결이 살짝 일렁였습니다. 그 속에서 그녀의 얼굴이 잠시 비쳤다가 사라졌습니다. 그 순간 왕은 무릎을 꿇었습니다. 연희야, 왜 나보다 먼저 갔느냐? 그의 손끝이 떨렸습니다. 비녀를 움켜쥔 손에 피가 배었습니다. 그날 밤, 왕은 아무도 부르지 않았습니다. 그는 홀로 침전에 앉아 있었습니다. 테이블 위에는 찢어진 국서와 부서진 잔 하나, 그는 조용히 속삭였습니다. 그대는 내 죄이자 나의 왕후였다. 그리고 붓을 들어 짧은 글을 썼습니다. 붉은 연꽃은 봄에 피었으나 그 향은 가을에 사라졌다. 그대의 미소는 내 왕자보다 무거웠다. 그 글은 아무에게도 보여지지 않았습니다. 하지만 궁궐의 서구 깊은 곳, 한 장의 종이에 새겨져 남았습니다. 며칠 후, 중전은 다시 왕 앞에 섰습니다. 그녀의 얼굴은 차분했습니다. 전하, 나라를 위해 마음을 굳히셔야 합니다. 왕은 눈을 감았습니다. 나라를 위해 한 여인을 잃었소. 중전은 아무 말도 하지 않았습니다. 대신 조용히 절을 올리고 물러났습니다. 그녀의 눈가에도 눈물이 번졌습니다. 그 후, 왕은 더 이상 웃지 않았습니다. 매일 같은 시간, 연못가에 들러 조용히 서 있었습니다. 그 자리를 신하들은 붉은 연못이라 불렀습니다. 왜냐하면 매년 봄이 오면 그 연못에는 붉은 연꽃이 피었기 때문입니다. 누가 심은 것도 아니고 어디서 온 것도 아닌 연꽃. 사람들은 속삭였습니다. 그건 아마 연희의 혼이 아닐까? 시간이 흘러 왕은 늙고 병들었습니다. 죽기 전 마지막으로 붓을 들고 이렇게 남겼습니다. 그대의 이름은 세상에 남지 않겠지만 내 마음에는 영원히 새겨질 것이다. 나는 죄인이다. 하늘이여,
그대의 영혼을 내 곁으로 데려오지 마옵소서. 그대는 이제 평온해야 하니. 그날 밤, 정온대군은 조용히 눈을 감았습니다. 그의 곁에는 오래된 비녀 하나가 놓여 있었습니다. 붉은 빛이 아직도 희미하게 남아 있었습니다. 그리고 봄이 찾아왔습니다. 창덕궁의 연못 위에는 붉은 연꽃이 다시 피어올랐습니다. 바람이 불자 꽃잎이 흩날렸습니다. 누군가가 속삭이는 듯했습니다. 전하, 이제 울지 마옵소서.